আসসালামু আলাইকুম। আমরা আজকে হুট করি সব এখানো অইছি, আমরার ইমন ভাইর জন্মদিন পালন করতাম ওই হিসাবে। আর আজকে আমরা স্বল্প পরিসরে আমরা সামান্য আনন্দ করমু তার জন্মদিন উপলক্ষে। তো বিশেষ করি আমি দোয়া করমু আল্লাহর কাছে এই দিনটা বারবার যেন আল্লায় আনইন। আর আল্লায় দীর্ঘ হায়াত দিতা, নেক হায়াত দিতা, আমিন। নেক আমলর সহিত দীর্ঘদিন বাঁচাইয়া রাখতা আমরার মাঝে। আমিন। সুস্থ সবল অবস্থায়। তুমি দোয়া তাই বলো, তুমি আমি তো কইলাম ভাই। যাই হোক, ইমন ভাইর লাগি দোয়া করবা, আমরা সকল লাগি আপনারা দোয়া করবা। হঠাৎ করি আমরা মনে অইলো যেহেতু 2 দিন আগে বোধহয় তান বার্থডে গেছে, আর আমরা মিসিং গেছে বিশেষ কাজে থাকায়, আমি কাজে থাকায় বা তারাও শুটিং থাকার কারণে। তো আজকে বিশেষ করি আমরা সব এখানো অইছি, আজকে স্বল্প পরিসরে জন্মদিন পালন করমু। শুভ জন্মদিন ইমন ভাই, আগামী দিন আরো সুন্দর হোক। ধন্যবাদ। এখন আমরা রুহুল ভাই, director, producer. আচ্ছা। জি। পয়লা বাজে তো আর ইমন, ফয়েজ ভাই কই দিয়েছেন। না, আপনি আর এখন কইতা পারেন। জি। আল্লাহ 100 বছর পর্যন্ত আপনি তো মাত্র জন্মদিন আপনার। 100 বছর বাঁচতাম আমরাও চাই না। ভাই, বিয়া নাই, বিয়া অইলে মাততাম না। বলে, ওর বাড়ি ডুম মারতাম। জন্মদিনও মাততাম, যদি খেলতে যাবে না। আজকে আমরা সকল এখানো অইছি। আমরা আবু সুফিয়ান ইমন ভাই বার্থডে পার্টি পালন করার জন্য। আমরা প্রিয় সিলেট এবং সিলেটি বিনোদন ইউটিউব চ্যানেলর যে টিম আছে, টিমর পক্ষ থাকি আমি ইমন ভাইরে জন্মদিনর শুভেচ্ছা জানাইলাম। সিলেট visual media fans ক্লাবর পক্ষ থাকি আপনার জন্মদিনর শুভেচ্ছা জানাইলাম। আপনার আগামী দিন আরো সুন্দর হোক, আরো জন্মদিন বারবার ফিরে আসবে, এটা আমরা চাই। আজকের কেকটা ছোট হয়ে গেছে, আশা করবো আগামী জন্মদিনের কেকটা আরো বড় হবে। ভাই, তুই তো সবাই দোয়া করবা। কারণ আমরা ছোট মিয়া ভাই, উনি ছোট মিয়া নাম হলেও ছোট নয়। অনেক বড়। অনেক বড়। ভাই, কিতা ডায়লগ এটা? ডায়লগ? ও না, সরি, না, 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 আমি বলবো, আসসালামু আলাইকুম। আমরা সিলেটি বিনোদন ইউটিউব চ্যানেলর কর্ণধার আবু সুফিয়ান ইমন ভাইর জন্মদিন উপলক্ষে আমরা সকলে এখানে জড়িত আছি। আমি ইমন ভাইর সুস্বাস্থ্য, দীর্ঘ আয়ু কামনা করি। স্বাস্থ্য এমনিও ভালো আছে। আর স্বাস্থ্য, আপনারার কাছেও ইমন ভাইর প্রতি দোয়া চাইরাম, ইমন ভাইর লাগি আপনারা সকলে যারা আপনারা এই মুহূর্তে দিয়ে খাবার দেখবা, ইমন ভাইর লাগি প্রত্যেকে দোয়া করবা, যাতে আমরা প্রত্যেকটা বছর ওরকম আমরা এ হইয়া আর ইমন ভাইর বার্থডে পালন করতাম পারি। আচ্ছা, এখন সংক্ষিপ্ত আকারে কইবা আমার বন্ধু ইরঞ্চন। না, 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 ইম্প্রোভাইজ আর কি, সংক্ষিপ্ত লিখো। আপনারা তো সবই কই দিছইন সবটা, আমি কিতা কইতাম? তা আমি খালি ওখানো কইলাই, শুভ জন্মদিন, শুভ জন্মদিন, আমার প্রাণপ্রিয় ইমন ভাইর লাগি আপনারা সকলে দোয়া করবা, আমরাও দোয়া করমু। তাইন হাজার হাজার বছর বাঁচিয়া থাকতা। আর আমরা প্রতি বছর আমরা এর চেয়ে বড় বড় কেক কাটতাম। হাজার হাজার বছর বাঁচলে তো টানা লাগতো না। ও একটা কথা হইল না। যেদিন মরবে, ও এক মাস আগে ওরা সিস্টেম করে। আচ্ছা, বাতাসা আপা কিছু বলেন। আসসালামু আলাইকুম। আজকে আমরা ইমন ভাইর জন্মদিন পালন করলাম, সবাই তার লাগি দোয়া করবা আর নেক হায়াত দান করি। শুভ জন্মদিন, শুভ জন্মদিন, শুভ জন্মদিন ইমন ভাই। আসসালামু আলাইকুম। Thank you. এখন সাহেল আপু কিছু বলেন। সুমি আপু। না, না, ওইভাবে। না, না। ডায়লগ নিয়ে দিলেন। সুমির কপি করতে। না ভাই। না, না, আমি সবসময় আপনার লাগি দোয়া করি না। না, ডায়লগ হয়ে তো তোমার। ও দুইজন ডিরেক্টর দিয়ে ডায়লগ করে না, আমরা ডায়লগ করে না, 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 না। রোল ভাই, রোল ভাই, ডায়লগ। আচ্ছা, আসসালামু আলাইকুম। আজকে আমরা ইমন ভাইয়ের জন্মদিন, আপনারা সবাই ইমন ভাইর লাগি দোয়া করবা, তার সুস্থতা ও দীর্ঘ আয়ু কামনা করি। আসসালামু আলাইকুম। আমিন, আমিন, সুম্মা আমিন। নাসিমা, এখানে বসো। বসো। না, না, নাসিমা ইংলিশে কইলা হ্যাপি ভ্যারাইটি। এখন আমাদের সবচেয়ে ছোট আর্টিস্ট। আমি কিছু বলতাম না। আমাদের নাসিমের মা। নাসিমের মা। কইলা শুভ জন্মদিন। বাবা, তুমি কি সুন্দর ড্রেস তো। আচ্ছা। আমাদের সিলেটি বিনোদন, আমরা আপনারা সকলে নাটক দেখুন। এগুলো কাটিয়া ছিড়িয়া জোড়া দেয়। আমরা জুয়েল একটু সমস্যা আছে। পরবর্তীতে কই মুখ। আজকে ইমন ভাইয়ের জন্মদিন, ইমন ভাইয়ের অনেক উইশ, অনেক ভালোবাসা এবং অনেক দোয়া। ধন্যবাদ। তালি মাস্টার। এখন বক্তব্য রাখবা আমরা, আপনারা সবার পরিচিত, যে নামে বেশি চিনইন, শিকাউরি আফা ওরফে সুমি বেগম। দেখছো নি, শিকাউরি বলে যে খুশি হয়ে গেছে। আমি খুশি হইছি, তুমি কইছো। আচ্ছা, by the way, আসসালামু আলাইকুম। আশা করি আপনারা সব ভালা আছইন। আজকে আমরার লাগি খুব স্পেশাল একটা ডে হইবা কিলা। আমরার ইমন ভাই, আমরার সবর মায়ার মানুষ, সুন্দর মনর মানুষ। আজকে তার মাসুম ভাই, একটু ব্যাকে যাও। সো আমরা তার লাগি তার দীর্ঘায়ু কামনা করি এবং ওখানে দোয়া করি তাই সব সময় সুস্থ সবল থাকতা। তার বার্থডে উপলক্ষে আমি দুইটা লাইন গান গাইলাম, ওকে? তেরা ভাই বার্থডে সময় যেটা গাইছে, সেই বাবুটা। Happy birthday to you, to you go. Oh, happy birthday to you, to you go. Happy birthday to you go. নাম বললো না তো, কার বার্থডে? অখন কিছু কইবার দরকার নাই, নৌকা দিয়ে কিছু বলো। আসসালামু আলাইকুম এভরিওয়ান। এখন আমরা ইমন ভাইর পয়দা দিবস উপলক্ষে আমরা কেক কাটলাম। সবাই বাংলায় বলতে পারো। প্রতি বছর পয়দা দিবস খালি যেন তার পেটর মাপর অনুযায়ী যেন বড় বড় কেক আমরা কাটতাম। জি না, আমি স্লিম। নো, পেট বার করে দিলে 250 টাকা পারি। এই, তোর সিক্স প্যাক। ওখানে যদি বাকরার অপশন থাকতো, আচ্ছা, ভাই। যেমন আমরা জোরে বলি, মুরব্বী, প্রবীণ মুরব্বী। আচ্ছা, আইরা, তখন কামরানে কইবা, ক্যামেরার পিছনে যে কাজ করো না, 14 বার গাইল খাইন আমার। এখন আমি কিতা হইতাম, তুই পেমেন্ট, মানে খালি খাইতাম। কেকটা কখন খাইতে পারি? দোয়া তো আমিন আমিন করছি, কষ্ট না। আমিন, আমিন। দোয়া কইলাম, আমিন, আমিন। মানে আমরার বন্ধু সাদেক আলী, ঘটক, তান ক্যারেক্টার নাম রজব আলী, যার কথাত নাই কুনু তালিবালি। তান এক কথা 100 কথা সমান। এখন দেখি তান কুন কথা কান কই। শর্ট করে কইও, বেশি লম্বা যাই না। আমি আর কিতা কইতাম, বুঝলেন? বাবা, ও বার্থডে অনুষ্ঠানে এনজয় শর্ট নিও। ওগু অন্তত এনজয় করিও না। ওগু অন্তত ডায়লগটা ঠিক করে। এই ডায়লগ আমার ঠিক আছে, বুঝলেন? ডায়লগটা দিলাম। আমার আবু সুফিয়ান ইমন ভাই, তার আজকে বার্থডে। আমরা তার বার্থডে পালন করা পাইছি। তবে আমরা ও কথা কইলাম আমি যে এই কেকটা আনছো, আমরা হকল হইতো না, আরো বড় আগামী বছর দিতাম। আমরা দ্বিতীয় নম্বর হইলো গিয়া, ওই যে বড় ভাই, আমার তেরা ভাই কেন যাইবেন, আমরা মুরব্বী, নানা ভাই আছেন, আমার রুহুল ভাই আছেন। কত হইলে গিয়া আপনারা হইলাম, এই যে আমার আবু সুফিয়ান ইমন ভাই, আমার তেরা ভাই বলছেন 100 বছর বাঁচতা, বাঁচতা। আর আমি কইলাম, "তোরে লাঠি বড় দিতা না, তাই না 1 বছর, 100 বছর বাঁচতা।" 1 বছর না ভাই, 100 বছর। 100 বছর ভাই। এখন আমি কই, আসসালামু আলাইকুম। আমার জন্মদিন উপলক্ষে আপনারা সকলে আমার লাগি দোয়া করবা। আল্লাহ আমার নেক হায়াত দান করতা। আমি গুনার কাম করি, আল্লাহ গুনা থাকি বাঁচাইয়া রাখতা যতটুকু সম্ভব। আর আল্লাহ, আপনারা আল্লাহর রাস্তায় আমার প্রতি দোয়া করবা, আমার যেন আল্লাহ সুস্থ সবল অবস্থায় বাঁচিয়ে রাখে। 100 বছর বাঁচতে। বুঝছেন? দোয়া করবা সকলে। আরেকটা সারপ্রাইজ আছে, একবারে হয়ে গেছে আর কি। এর লাগি আমরা একটা দিন পিছাইছি। আমরা জন্মদিনের একটা দিন পিছাইছি। আজকে আমরা সিলেটি বিনোদন। এটা আনবক্সিং করবা রুহুল ভাইয়ে এবং তেরা ভাই। তেরা ভাই। রুহুল ভাই। Please. Please. Sir, happy birthday. না, না। আসলে এই বিষয়টা খুবই খুশি হইছি। স্যার, একটা দিল না, সিস্টেম বানা থাকলে দুইটা হইব, বুঝছেন তো? এগুলো আলাদা হবে। সিস্টেম লাগবে, ঘর জমাইতে ভালো লাগে। এই মুখটা খুলতে হবে, রাইট। এটা খুলে টান দিলে বেরিয়ে যাবে, হ্যাঁ? সিরিয়াল আছে না? এখানে একটা সার্টিফিকেট আছে, সার্টিফিকেটটা করুন। ইউটিউবে কিতা কইলো? সার্টিফিকেট দিছে আমরা। দেখি। সার্টিফিকেট দিছে, আমরা এখন থাকি তারা আন্ডারে। সংক্ষিপ্ত আকারে আমি একটা মিনিটের কিছু কথা কই। আসলে এটা একটা পুরস্কার। 1 লক্ষ সাবস্ক্রাইব হওয়ার পরে এই জিনিসটা মিলে। এটা আসলে এক ধরনের অমূল্য সম্পদ, সবে এটা এই সংগ্রহ করতে পারে না। যাই হোক, এই চ্যানেল সিলেটি বিনোদন চ্যানেল একটু পিছে। আমরা সহ এবং যারা আগে পিছে অতীতে বর্তমানে কাজ করছইন, সবর অবদান এই প্লে বাটন। সবরে ধন্যবাদ। এই প্লে বাটনটা আসলে আপনারা দর্শক অকলর লাই, আপনারা যদি সাবস্ক্রাইব না করতা, 1 লাখ সাবস্ক্রাইব পূরণ অইতো না, আর 1 লাখ সাবস্ক্রাইব পূরণ না অইলে এই প্লে বাটনটা পাইতাম না। আপনারা সকলে আমরার লগে থাকবা, যেলা মায়া করছইন, ওলা মায়া করবা, আমরার নাটক বেশি বেশি দেখবা, শেয়ার দিবা, কমেন্ট করবা। আসসালামু আলাইকুম। সকলে একটা ছবি তুলে দাও। ধরো, একটা ছবি তুলে দাও। ভিডিও দাও। আমরা প্লে বাটন পাইছি, বুঝছো? ও, আমার যে খুশি লাগে, লাগে নি আমি পাইছি। তা আমরা তো, তাই বিনোদন মানে তো এটা তো আমার একলা না, এটা তো আমার একলা না। ফুল টিমের অবদান। সাবধানে, সাবধানে। ওখানে অনুষ্ঠান আমার ভাই লাগে। আমরা যে আবু সুফিয়ান ইমন ভাইয়ে পাইছেন, আপনারা সব এটা সবার কষ্টের ফল। চালা। আচ্ছা, কেক খাইতাম বুঝু, আমার খালি ওগুতা দিলে, আমি খালি ওগুতা খাই। এইভাবে, এই। হ্যালো। তুমি নিজে তো খাইলে একটা বা। আচ্ছা, ওগুলো এটা কি? কেক নষ্ট হয়ে যায়। এগুলো যে ভিডিও তো ঠিক আছে, ভিডিও তো ঠিক আছে। না, এটা না, না, না। Please, please. Light জ্বালাও, লাইট জ্বালাও। লাইট জ্বালাও, লাইট জ্বালাও। একটু চুলাই লাগে। ওই যে শাইলা অফ করছে, একবার অন। এই। আসলে ঘটনা হইছে, দীর্ঘদিন তো হ্যাপি বার্থডে পালন করছি। কিন্তু সে আসলে আমার দীর্ঘায়ু। মাছ শেষ হয়ে যাচ্ছে, কিন্তু মাগার লাইট শেষ হচ্ছে। লাইট শেষ হচ্ছে। আগে বাবা, আপনার birthday. Happy birthday to you. Happy birthday. ওয়ালা, ফ্যান চালো, ফ্যান চালো। ইয়া, ওর মাম্মি আইছো। খাইতাম। প্লিজ। চামচ নিয়ে আসি। আচ্ছা। ইয়া, আস্তে তে, অত বড় আগুন। প্রথমবার। ইয়া, ভাই, বড় বেশি ভালো হইয়া। ই লাগে গান চলে, আচ্ছা। আমি খাওয়াইতাম না, আমি খাওয়াইতাম। আচ্ছা, বাচ্চা খাওয়াও। সবে শেষ করে, আমি ঝটপট শেষ করে দিবো। এই, তুমি ঝটপট শেষ করে দিবো। আচ্ছা। আপনারা সহযোগিতা লাগে, চামচ নাই, ঠিক? সহযোগিতা মানে এ, ছোট ভাই, চামচ দিয়ে খাই না, সরো। আর না, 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 লাগতো না। চামচ দিয়ে খাই, কেক মানুষ, বোকা। না লাগলে খাইবা। ধর। না লাগলে। ও, চামচ দিয়ে খাই দিবা, চামচ দিয়ে। দাদা ভাই, দাদা ভাই। ও, তারারে দাও। ও, ওখানে। ও, ওখানে সব হইছে তো। বুঝাও, বুঝাও। খুঁজিয়া খাইবে। আমার ভাত খার, আমি আমার কিন্তু চুরি চুরি করে একা একা খাচ্ছে। আপনারা সকলে ডাইনে বাউয়ে নজর রাখো, চামচে কিন্তু খার। প্লিজ, আপনারা ক্যামেরা সহ সকলতে কইরাম নজর রাখউক্কা। চামচে খার। চামচে খার কিন্তু খেয়াল করউক্কা। কোলেস্ট্রল সমস্যা হইব তো বেশি খাইলে। এই কি তুমি না করলে নাকি ফোন দিতে পারবে? ঠিক আছে ভাই, না কেউ দেখলো না ভাই। কিন্তু ক্যামেরা আমরা সবাই দেখলাম। দুইবার তো আইছো। হয়, ঠিক আছে। মেমোরি লো। ওকে, তোমরা খালি যাও। এই, ও আজকে ওখানে শেষ করলাম। ইমন ভাই খাচ্ছিল। ইমন ভাই, যাও, অঙ্কিতা, ইমন ভাই, দুই একটা ছবি তুলো। ও, তুলো না, ওটা তুলো। একটা ফটো। আমায় দিলাও। তুই বাসাতে কি তো সুন্দর লাগছে। ওখানে ফটো তুলবো, আমরা তিনজন। আমি